টেকা 20 টেকা কইলে দিতে পারে না, বেঙ্গর বাপ আমার। যাইমুগি বেঙ্গলোর। বাড়িত রইয়া কিতা করতাম? টেকা দিতে পারইন না, 20টা টেকা। রাগ উঠি গিয়া কিছু মাতু না বাদে। কইলাম 20 টেকা ইতা দিতেও পারলা না। কিছু না। কানো গেছইন অখন কি জানি। কিতা বেটা বাত্তি, তোর বাপ কানো? জানি না রে বা, তাইন কানো গেছইন। তুমার খাইয়া নাই কাম। তুই জন্মর বাদে কিতা বেটা তোর মুখো টেঙ্গা পিঠা কুন্তা দিছইন না নি? তোরে আমি অত মায়া করি, আর তুই, আমি তোরে জিগাইলাম তোর বাপ কানো, তুই আমারে কিলা উত্তর দেস বেটা? মিঠাই আনতে পারছো না এক প্যাকেট, আর অনো আইয়া লাম্পা লাম্পা মাতিত রাখিলা। তুমি বিস্কুট এক প্যাকেট আনো, বিয়ান সকালে উঠিয়া আইলা। ও বেটা, বিস্কুট আনতাম রে বেটা, দোকান খুলা পাইছি না আমি। তুমরার গাঁওত ইনো দোকান খুলা নাই, একটা দোকান পাইছি না রে বাবা। তোর বাপ ঘরো নি? না। তোর মা ঘরো নি তে? না। কানো গেছইন? কি জানি। কেউ ঘরো নাই নি? না। তে অনো হুমারো না, আমার তুমি ইনো কিতা কররায়, ইনো একলা? বইছি। বাবা রে, বিস্কুট তুই গিয়া আনবে, আমি তোরে চাচায় টেকা দিমু, টেকা দিমু। তোর বাপ ঘরো নি, অখান থাকো। দে, টেকা দেও তে। মাই গো মাই, দেখরায় নি? তেলচুরা ফুয়া, তেলচুরা ফুয়া, তুমারে আমি এমনে নাম লাগাইছি না তেলচুরা। তে কিতা করতাম? এনে। যা, তোর বাপরে ডাক দে। তোর বাপরে ডাক দে। ডাক দিতাম নি? তে আরো কিতা কইয়া নি? ডাক দে। কানো বা? ও, কে আইছে? বাবা আইতা। তে নি বাপ খান ডাক দে, তে নি বাপ খান কো। ও বাপ ডাকিতাম কিলা? কিলা কো তো মাইর মারছইন আমারে। যে মাইর মারছইন মারিয়া বাপ উপ ডাকাইয়া। তে তোর বাপ তে তোর বাপ ডাকাইতো না নি তে? যত যে মারা মারছইন। যাও ঘরো দিয়াম যাই আর কি। তেলচুরার তেলচুরা, চিন্তা কররায় নি। কানো রে বউ? এ, ভালা আছইন? আসসালামু আলাইকুম। খাওয়াত লাগি গেছলাম। ইয়ো। আস্তা উদয়, খান্তাই। ও তো, থুড়া কামে আইলাম, তুমার লগে দরকার অখন। তুমার ফুয়া ইগু, আল্লার দুয়াই রে ভাই, ওলা তেলচুরা ফুয়া ইগু। গেছে কোথা? ও ভাই গেছে দোকানর বায়দি গেছে। খালি বুঝছো নি আমি বেলিত তেল নাই, আনা এক আছাড় মারলে মারিলাম এখানে। ওলা শয়তানি ফুয়া ইগু। ডেইলি 20 টেকা লাগে। আর গিয়া কিতা জানি করে, হেউ জানে মার্বল খেলে না কিতা। এত তেলচুরা হুরুতার, ইতা মাতিয়ালাম নাই। এক ফুয়া মারতাম পারি না, বড় বিপদো পড়ছি, বুঝছো না নি? ও বাড়ির আনারস, ও বাড়ির কাঠল, ও বাড়ির লেচু, বুবি, ওতা চুরি করিলা। বুলে, এত মহা সমস্যা। এখনো না আমি আইছি, আমারে শরম দিলাইছে, বাত্তি যায়। আমি দোকান পাইছি না, তুমার তানিও যে সত্তারর দোকান যেখান, ইখান বন্ধ, আইতে সময় পাইছি। বিস্কুট আনছি না, আমারে শরম দিলাইছে, বাত্তি যায় আবার। ফুয়া খার বুঝতে লাগবে। মাত জানে, মাত জানে। 20 টেকা দিছি, দিয়া আবার দোকানো গেছে। তে যে হরে, খান নাই করো, এটা নিয়ে মাত বইতা। না, বাদি বই, থুড়া থুড়া বাতাস আছে। অয়। আর গরমর তো ডাক আই গেছে পুরা। আরে বে, চা দিস। না, চাও খাইয়ার না, এরে। না, রহন হয়ে গেছে। না, চাও খাইয়ার না। কিতা? ফাত্তি? কমাই যাইব, ফাত্তি শর্ট। না, চা খাইয়ার না তো, চা খাইতাম না। চা খাইতাম না, বাদ দিন। বাদ দিন, চা খাইতাম না। ওই যে, এখন, এরে, তুই ওর কিতা করতাম? তা বুদ্ধি দে, এগুলো আমি স্কুলেও যায় না, মসজিদেও যায় না। অনো এনকু মেসাবরে কয় লাত মারি ভালা ফিটিং করি দিব। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। এখন মেসাবরে লাত মারি ভালা ফিটিং। কয় ভালা ফিটিং করলি তো, মোল্লা বেটারে আমি বাদে তা ফাও ধরে শেষ করছি। যেদিন গামছায় জানাই তো আমার কি অবস্থা হইতো আর। কিতা কইতাম রে ও ভাই, বুঝছো নি? আমার গেছে তো ভাষা নাই। আমি এখন আইয়া অনো দেখি, আমি আগে থাকি তারে জানি, বুঝছো না নি? তুমার ফুয়া ইগু যে মূলেও তেলচুরা গড়া, ইগু আমি জানি। এর বাদেও এখন যে ব্যবহার করছে আমার লগে, এক কাম করো, তুমি ওগুরে আমার লগে দিলাও। হো যেহেতু স্কুলেও যার না, মসজিদেও যার না, বাউটামি করে সারাদিন, ওগুরে আমার লগে দিলাও। আর ও আমার অনো কেশারও, বুঝছো না নি? অনো মানুষ উনুষ ওতা কাম কাজ করইন, এই সেই, ওতারে চাও খাওয়াইলো, ইয়ে করলো, দেখাশুনা করলো, এই সেই। ওই, ভালা অইবো, ভালা অইবো। ইগুরে বা বড় বেজাল। স্কুলো পরীক্ষাত গিয়া কিতা প্রশ্ন যদি আয়, তে মনে করো একটা প্রশ্ন আইলো যে এটা, হে লাস্ট বাজু লেখি দি। আর পয়লা বাজু লেখা। কিতা জানো কি, কইবা আমি পারি, উপরে স্যারে দিন আমারে দেখাইরা পেপার, নিচে লেখছে হে, এইভাবে সংঘটিত হলো যুদ্ধ। ও শেষ, লাস্টে। আর হিবাজু খানোতে? হিবাজু না তো এইভাবে সংঘটিত হলো যুদ্ধ। তো তোমার সমস্যা নাই নি এখন? দেখি, তোমার হুরুতা নাই মনে অয়, এক বালাই জঞ্জাল থাকে, ইগু বড় বেজাল, বুঝছো নি? ও মাছ-বিরান লইয়া তার মারে মারি দিয়ে, ও ঘুমো তা ঘুমো কিতা করে, ঘুমো খাতা রান্ধে নাকি, এই জ্বালা করে, মানে শান্তি নাই, বড় বিপদো আছি, ও বাড়ির বিচার, ও বাড়ির বিচার, ও বাজুন যায়, বিপদ লাগি যায়, তো থাকক। এখন সারা ঠিক আছে, এখন আমিও তো একটা চিন্তা করিয়ার রে গো ভাই, ই যে তেলচুরা ফুয়া, ইগুরে সামাল দিতাম কিলা? পারবায়, পিটিও, আমার কোনো আপত্তি নাই, দুম পিটো। এগুলো লিয়া বহুত বিপদো আছি আমি, মনে করলাম এক আজান পাই না। তে ইয়ো কিতা তোমার ফুড়িগে কিতা করে, হর ফুড়িগে বালা নি? এগু আর বেমার আজার যার। ইয়ার জ্বালা হুনো আর একটু। হেমাবতে ঔষধ দিছে, মিটা না নিতা। হুরু তো। হ্যাঁ। ও হে কিতা করছে? সারা হেমাবতে ঔষধ খাইলিছে। হে খাই ফেলাইছে। ও, মিটা বুঝিন মজা আইতা। ও কি বিপদো পড়ছি আমি এখন কও। ই ফুয়া লইয়া। একটা গরিব না, ঘর বাড়ি, কোনো সময় চলি যার আমি। আমি রে বা ভাই আইছলাম আমার দুখ লইয়া। আমার দুখখান তো আর আমি তোমারে কইতাম পারলাম না। কিতা কও, আমার দুখ জানেন না। আচ্ছা যাক, বাদ দাও, কইয়ার না। ইয়ো করি, ও কিতা কইন। তে আর যাই আর কি, তুমি এক কাম করিও, তুমি যদি পারো। আমি তারে লইয়া যাইমু। ওই, ওকে তারে লইয়া আইও, বুঝছো না নি? আমি আর ও তো লইয়া খাইয়া হই যাই, এগুলো আমি রাখতাম না ভাই, বড় কষ্ট আছে। তুমি তারে বাড়িত একটু বুঝাইও, বুঝাই বুঝাইয়া কইও বুলে তার, হিনো হে তার খেলাধুলার সারা হকলতা ইয়ো পাইবো, বুঝছো না নি? আর কাম কাজ তো টুকটাক, ইটা তো আর কাম নাই তো বুঝবায়, ইটা খালি মানুষ উনুষ দেখতো, চা পানি খাওয়াইতো, বুঝছো না নি? তে যাই গিতে ভাই? ঠিক আছে। কষ্ট করাইলাম তোমারে। না, কষ্ট নাই, আমারে বিপদটাই বাঁচাইলা। আচ্ছা, আইতে, হ্যাঁ? আর গেলে গফ করমু বইয়া। আচ্ছা। আত চালা বেটা, আত চালা জলদি। ওগুন শেষ করিয়া বেটা, আবো যাইতাম কেশার বুধবাই দিন। গাছ কিন্তু ফিফি লাগি গেছে, আইজ অত দিন থাকি গাছ উছ বাঁচাওয়ার না, কুনতা না। কিন্তু ইনো কাম করডা বিয়ান থাকি, চাও তো নিয়া দেওয়া লাগবো তো। গুলি নু লড়াইলিবে। লড়তো না। চাচা, এই রে, চাচা, চাচা কইতাম খারাপ পাইবা না। কিতা কইতে খারাপ পাইতাম কিতা বেটা? কিতা? আচ্ছা, আচ্ছা, আমি তো স্কুলো পড়ছি। সেদিনকু বাড়িত যেন গেছলাম। বাড়িত যাইতে সময় চাচি দিছইন 3000 টেকা। আচ্ছা। আর কাগজ এখান, ওখানো কিতা অত বড় কাগজ এখানো। পান পাতা যে, পান পাতার লাখান কিতা এগু আঁকা দেখছি। আচ্ছা। ও চিনিয়া বাবা টাইন দিতাম কইছে। কে দিছে, তোর চাচিয়ে নি? ও। কিতা মাতস বেটা, আমার মাথা খারাপ অইল গে। তোর চাচিয়ে ইতা তো কি? দিছইন আমার টাইন, বাদে নিয়া দিছি বাবা টাইন। তোর মার সামনে দিছত নি? এর বাদে তাইন কইছইন, তোর মায়ে যেলা দেখতে দেখইন না, ওলা বার লুকাইয়া নিয়া দিস। হাছা কস নি? ও। কিতা কস বেটা, আমার মাথাত দুষ ধরাইলিবে। খোদার কসম চাচা, দিছইন। হাছা কইতরে নি? ও, হাছা। এক কাম করিস, তুই এখন বাড়িত যা, গিয়া ওটার ইয়ো করিস, চা নাস্তার ব্যবস্থা কর গিয়া, চা লইয়া যাওয়া লাগবো কেশারো। আর তুই আমারে যে কইছত ইখান, ইখান তোর চাচিরে হুনাইস না। আচ্ছা। যা। চল, ইয়া কি? যা, যা, চিন্তা কর যায়নি, আল্লাহর দোয়াই রে মাই, অত টেকার বেটি আমার, হ্যাঁ? হ জমানাত 2-2.5 লাখ টেকা মোহর দিয়া বিয়া করছি, আর ও শেষ পর্যন্ত বুড়া বেটারে এখন চিঠি দে। ইগু তো নাবালিগ ফুয়া, ইগে তো মিছা মাতার কথা নায়। কিতা করতাম আমি, মাথা খারাপ। কিতা অইছে? কিতা অইছে? চাচা তো আরোখান বিয়া করিলিতরা। কিতা কস ইতা? ও, চাচা, বিয়া করিলিতরা আরোখান। না, না, তানর এখন বিয়ার সময় নি, তাইন তা কানো বিয়া করতা, তুই কানো দেখলে? একটা জন হলদিয়া হলদিয়া কাগজ গাড়ি গাড়ি। দলিল। ওটাত দেখছি আমরার মাইর নাম লেখা। তে তো মনে হয় মাইর নামে দলিল করি দিছে। আয় যাই বেটারে ইয়ে করিলাই আমি, আইয়ার। ইয়া, ইটা কি জাতর গরম দের রে বো। গাছ তলে বইয়া। হেই রে হায়, লাইনও কাটিয়া লাইলো গরিব। বিল দিতে পারি না বুঝি না। রাউরি আয় বিল কিতা করতায়? উফ। ফুয়া গুতায় কিতা করে, কিছু জানেও টানে, যত শয়তানি করে। ও বাবা, বাবা, আমি কিতা বেটা? তুই আইলে দেখি। ও ভাই, ও ভাই। ইয়া আল্লাহ রে। চাচায় কইছইন বাড়িত আইয়া ফাকাইয়া যাইতাম, বাদে আইছি। ওহো, এ সুন্দর অই গেছে আমার ফুয়া, হ্যাঁ? বাক্কা তো অই গেছে। এরে বাবা। কইয়া আইছত নি? ও, কইয়া আইছি, জিও। চাচা দেখি আমরার বাড়িত যে মা ফোনো মাত মাতো। আচ্ছা বাবা, চাচার তুমার লগে অত মায়া নি? অখন দেখি চাচা সব সময় তুমার লগে ফোনো মাতো। অত মায়া নি তুমার লগে চাচা? দূর বেটা, কই আমার লগে সব সময় মাতো? ফরতে সব সময় খালি গেন গেন করইন তুমার লগে। আমার লগে নি? ও। দূর বেটা, মোবাইল ঘরো থাকে, আমি মোবাইল আতো লই নি, চালাইন জানি নি আমি। তুমার লগে অত মায়া নি চাচা? দূর বেটা, কানো মায়া আমার ফোন, আমি মোবাইল আতো লই নি আউরি। ফোনো নু মায়া অইয়া দেইন তুমারে। দেখলাম। মোবাইলো মায়া দেইন? ও। আমারে নি? ও। এ, কানো বে? এ, আই ঘরো যা, ঘরো যা। যা, ঘরো হামা, বো। ইস রে, মাথা গরম করিলাইছে রে। 16 বছরর সংসার আরো এক দুই মাসে নষ্ট করিলিতো জানি। না, আমি যা বুঝার বুঝিলাইছি। যা বুঝার বুঝিলাইছি। আমার ঘর খালি অইছে, আমি বুঝি। তুই, না, তুই না, তুই না, তুই। আমি মুলা কইছি, মুলা কইছি, খুচরা বুয়া। আল্লাহর দোহাই, তুমি ওর কথা কিতা বিশ্বাস করছো? তুই ফিরিয়া মাতস নি বে? হ্যাঁ? তুই কিতা লাগি না দিলে ফোনো তো মাতিতে লাগে। আমি তো কিওর ফোন করতাম রে, আল্লাহর দোহাই, সারা জীবন ফোন করছি না। এখন হলো বুড়া, বুড়া সময় হলো, ফোন করার সময় নি এখন। কিতা মাতে আবার ফিরিয়া? কিতা কস বে? কিতা মাতস তুই? মাথা গরম করি লাইছে রে, মাথা গরম করি লাইছে আমার। অত টেকা কিলা আর মানুষ আমার আনিয়া খাবাই আর কত কষ্ট করি বাদ। এই, তুই কিতা লাগি ফোন করলে আমার ফুয়া আমারে? আইজ কই যা। আমি কিলা কইতাম তুমারে, আমি ফোন করছি না। কি ফিরিয়া কয় ফোন করছি তারে, আল্লাহ, কিতা মাতে রে, কিতা মাতে রে? হাত দি ধরে করলি মারি, লাঠিও দিল না, লাঠিও দিল না, লাঠিও দিল না। এই যে লাঠি দি। ইস রে। আমি 16-17 বছর খাওয়াইলাম বেটি রে। আর ও শেষ বেলিত ফোন করে, হে? আল্লাহ। আঙ্কেল। ও আঙ্কেল। কিতা অইছে? মাতিও না, মাথা খারাপ। কিতা অইছে? ঘরর বেটিন্তে বকাঝকা করলে মাথা ঠিক থাকে না। ঠিক আছে? আমি তো আমার আঙ্কেলর ম্যানেজার। চিনছি। কিতা অইছে? কিতা অইছে? কিতা ব্যাপার কও চাই? ব্যাপার কিতা আমি কই, আপনার যে ছেলে যেগু দিছলা আমার মালিকর বাড়িত আরি, আঙ্কেল যেন তান বাড়িত, অনিগু কাইল থাকি তাইন পাইরা না তুকাইয়া, লগে আরো টেকা 5000 লইয়া আইছে। ওর বেটা আউরি মাত, কালকে আমার ফুয়ারে বেটা খেদে দিল আমার বাড়িত, কইলো 2 দিন রইয়া আইতো, কিতা 5000 টেকা আউরি মাত, এখন মাথার আপনার ঠিক নাই, আউরি বকাঝকা মাতিও না। আপনে আমার মাত হুনইন, এখন টেকা 5000র চিন্তা নাই রে, বইগু কুচু ধরায় নিলো নি, কুচ্ছু অইলো নি, অখানর চিন্তা কররা তাইন, টেকা 5000 আরো বেশি যাউকগি, বেটা ই চিন্তাত না। হাজার টেকা, টেকা 5000। টেকা 5000 নাই, ইনো আমারও তো আমি কুনু হেমলেট দেখরাইন রইছে, বাইক অনো তো ইয়া হেমলেট লইয়া আমি পাগলর লাখান আইয়ার, কইয়ার ওগু না আইলো নি না নি। এই খাই মারাও নি, তোর ইগু কানো গেছে? এখন হে? কথা না, ওগু না আইছে নি? ও বাহরি দেও। আমার মান সম্মান সারা শেষ, আমার সবতা শেষ। কিতা? খাবাত নি, লাত মারি তুল। লাত মারি তুল। এখন লই যাইম, আমি এখন লই যাইম তারে। আচ্ছা, এখন লই যাইম। না, আমিও আছি লগে, একবারে যাইম গি, আমার বাইক উঠিয়া যাইম গি। এর বাদে হুনো, আরে মাত এখান রইছে, আমারে আরে এখান কিতা এখান রইছে বুঝছো নি? কেন আমারে কই না, কইছইন আপনে গেলে পরে এমনেও কইবা তাই। আরো বেড়ানি। ও কিতা বেড়া এখান রইছে বুলে। এখানো রে, এইগু আয় না নি? এখানো বে। আস না। কিতা রে? এই, এই, কিতা অইছে? দৌড় দিস কেনে? কিতা অইছে? 5000 মারিয়া না নি? দৌড় দিস না। 5000 টেকা কিতা লাগি আনছস? আমি আনছি না। ধর, ওরে ধর, ধর, ওরে ধর, ছাড়ি ধর, ধর। লইয়া আইতাম বাড়ি। সুসরা, সুসরা। কিতা বেটা? কিতা কর, বিয়ান থাকি ও গাছ ওগুন তোর গুড়ি ওগুন পরিষ্কার করতে পারছত না নি আবো? ইতা আর বেটির নামে ইল্লাইলাই। ইতা সাফারিয়া কিতা করতাম? ই কিতা কস বেটা, আরেক বেটির নামে কানো? ও, আমরার বাড়িত এগু থাকে। হে কইলা আরেক এগুর নামে ইল্লাইলাই ইতা। আন্দাজি মাতস নি, কেগিয়ে কইছে? ও তো আমরার বাড়িত এগু থাকে। সুমনে নি? ও, সুমনে। কিতা কইছে তোরে? আমারে কইছে, "তুমি কিতা অত বড় কাগজ এখানো কিতা সই করি দিলায়?" আমি কইলাম, "দলিল নি।" বাদে কইলো, "ওই, তুমি নাম দিয়া দিলাইলায়।" কেগুরে দিলাইছি? ও তো হে কইলো তার মারে। ইতা আন্দাজি মাতস নি, উয়া কাইয়া মাত। কিগিয়ে কইছে? ও তেলচুরা ফুয়াগে কইছে নি? ও তেলচুরা ফুয়াগে কইছে। আর ইগুর খবর জানোস নি? কাইল থাকি ইগুরে যে তুকাইয়া পাইয়ার না, টেকা 5000 আরো লগে নাই। হে আমারে কাইল নু পথো পাইলো, বাড়িত না আমি বারইছি, হে পথো পাইলো, পাইয়া আমারে ওলা ওলা কয়। দম ল, দম ল, আমি ম্যানেজাররে পাঠাইছি, পাঠাইছি, তার বাপর গেছে খবর দিয়া পাঠাইছি, কানো গেছে ওগুর অখন সন্ধান মিলের না। আও, সুসরা বাইচ্চা, দেখ, তেলচুরা বাইচ্চা। ঘরো গিয়া পাইলাম না, খালি। বালা করছইন, ভাইসাব, ভাইসাব। ধরো, তেলচুরা, তেলচুরা। অনো ব রে বাবা, বাবা, ব, ব, মারতাম না, চাচা, মারতাম না, ব, ব। আচ্ছা, ভাইসাব। ভাইসাব, হেরান, ব। তোমার ম্যানেজার বেটা গেছে গি? কোনো ফোন আইছে তার, গাড়ি না কিতা বুঝি আইছে, কইলো। মনে হয় কেশারের গাড়ি আইছে। ও একলা বড় হেরান অই গেছি। আস্তা পরে দুইজন তো আনছি। জাগাত ব, লড়াচড়া করিস না, সোনা বাবা, দৌড়াইস না, তোরে মারতাম না। মারতাম না, ভাইসাব। ও যেতা ভালা লাগে তা করো। আমার ফুয়া নায়, তোমার ফুয়া মনে করো, যেতা ভালা লাগে তা করো, ভাইসাব। আমি কিচ্ছু কইতাম না, আমি শেষ। আমার আর কিচ্ছু করার নাই। ভাইসাব, কিতা কইতাম, শরমর কথা। টেকা 5000 বড় কথা নায়। অনো বউক্কা, অনো বউক্কা। দুঃখখান, দুঃখখান হুনো। বও। ভাবি ভালা আছইন নি? কিতা কররা? আমি আর মিঠাই উঠাই আনতে পারছি না, বুঝছো? সময় পাইছি না। ও বেজাল আনা। বাড়িত যাইতাম না, শরম। অত মায়া করে না আমারে। ভাবি, ভাবির মাত মাতইন, ভাবির লগে কিতা অত উতলিয়া উঠেনি না কিতা? না, সারাটা জীবন আইছি গেছি খাইছি, কত মায়া করছইন, আমি খাইতাম না। ইয়ো, ও আপনার ফুয়া যেখান করছে তো আমার নাই, আমার ফুয়া নাই, বাকি আছে হোক। যেখান করছে তো করছে, ইখান তো আর হুনছইন। টেকা 5000 নাই, শরম, শরম, আমি দিলাম 5000 টেকা, আমি। 5000 বড় কথা নায়, ভাইসাব। 5000 কিতা করছে? ওই যে, ওই যে, মারি, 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 দম ল, দম ল। ওরা তা, লড়িস না, লড়িস না। লড়িস না। হুনো, হুনো, মারিয়া কিতা করবায়? টেকা 5000 কানো নিছে, কিতা করছে? আচ্ছা, কিবা ইখানর খবর লইবায়। আর আরো তো যেতা কইছে, তোমার ফুয়া অইয়া কান্দিস না, কান্দিস না, কান্দিস না। আচ্ছা, ভাইসাব, ভাইসাব, মারিও না, মারিও না, হুনো, হুনো, তোমার ফুয়া অইয়া তো মিছা মাতার কথা নায়, তোমার বিরুদ্ধে মিছা মাতার কথা নায়। অউ যে কইলো, তার চাচিয়ে বুলে আপনারে বুলে টেকা দিছইন 3000, আর বুলে কাগজ এখান ইয়ো করছইন, অউ কাগজ এখানো কিতা লেখিয়া দিছইন বুলে, কতটা। কিতা? 3000 টেকা না? অয়। আর কিতা? কাগজ আর এখানো কিতা কিতা লেখিয়া দিছইন বুলে তার চাচিয়ে। কাগজো কিতা? আপনার ভাবি, আমি কিতা কইতাম? অউ তো আপনার ফুয়ায় কইলো। কিছু হলো না, আমি কিতা ব্যাপারটা বুঝলাম না। কাগজ এখানো টেকা 3000, কোন দিন 3000 দিলা? অউ তো আমি কিতা, আমি দিছি না তো। দিছো না নি? আপনার ভাবিয়ে বুলে দিছইন। অউ তো বাত্তি যায় গফ করলো, অউ তো কইলো আমারে তো না। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, কিতা কস? আর কাগজ? কাগজ ইয়ো লেখিয়া। কিতা লেখছইন ইকা তো, আমি কিতা কইতাম? কাগজ? আপনার ফুয়ায় গফ করলো। কাগজ দিলা রে? কিতার কাগজ পৌঁছায়? কোন দিন? 3000 টেকা কিতার? বড়ি বেড়া না নি এখন? বড়ি বেড়া না নি এখন? মারবা না, মারবা না, মারবা না, হুনুন। আর তুমিও তোর না কম দিও নাই। কিতা? আর ফোন করার আগে আমার সময় খালি ফ্যান ফ্যান আমার বাড়ি করার থাকো। মাতলে তুমিও তো খারাপ পাইলিবায়, কইয়া মাতি দিলাম। ফোন? খানা আপনার বাড়ি আমি ই মাসর মাঝে ফোন করছিলাম নি কতবার? কি? তুমি আমার বউর লগর সময় ফ্যান ফ্যান করো না নি? আর তুমি মোবাইল ওদিকে খানো, খানো অত বড় মায়া দেও। কিতা খানো মায়া খানো? আমি তো আমার বাড়িত তার চাচির লগে মাতি, আপনার ভাবির লগে মাতি। প্রায় সময় আমারে ফোন টোন করইন। আর হেনু কইলো গিয়া তুমি আমার বাড়ির সময় ফোন মাতো আর মোবাইল খালি মায়া দেও। কথা কইছে নি? কিতারে? তেলচুরার তেলচুরা। তেলচুরার তেলচুরা। আল্লাহ দেরি মান। এমন কুলাঙ্গার হুরুতা জন্ম দিছিলাম। কত বড় বদমাশি করছে। আচ্ছা, এই যে তেলচুরামি খান করলে রে বাবা, ইখানটা কিতার লাগি করলে কছাই? তোর বাপর আর আমার সম্পর্ক জানোস নি? খানো তোর জন্ম, তোর মার বিয়ার আগে থাকি সম্পর্ক আমরার। আমরা একলগে চলি ফিরি ইয়ো করি। আর অউ যে তুই যে অউ যে বাঁশ খান দিলে যে, অউ যে তেলচুরামি খান করলে, কথা বালা করছত নি কছাই? কিতা করতাম আমি কছাই? আমি কুনতা কইতা পারতাম না ভাইসাব, আপনার যেতা ভালা লাগে ওতা করইন। আমি ইয়ো করি আর কিতা কইন। আমার হউন তাই কাপড় গুন লইয়া আই। আমার কাপড় তো আমিও আইছলাম আগুয়ান। না, মারিলিতাম। না, না, হুনো, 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 হুনো। মারিয়া লাভ নাই, হুনো, ভাইসাব, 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 হুনো, হুনো, মারবার কাম নাই। আপনারও এক ফুয়া, আমারও এক ফুয়া আল্লায় দিছলা, বুঝছো না নি? ও তো, ও আমার ফুয়ারে, ও আমার ফুয়াটাই হে কিতা কইছে জিকাই। আমার ফুয়াটাই কিতা কইছে? আমার ফুয়াটাই কইছে কিতা জানইন নি? কইছে যে তার মার নামে বুলে আমি কাগজ, জাগার কাগজ উগজ সারা বুলে দলিল ফর্সা করিয়া দিলাই আর বুলে। হ্যাঁ? দলিল ফর্সা করিয়া দিলাই। ও তো আমার ফুয়াটাই গফ করছে। ওই আমারে অনো রাস্তাত পাইছইন, বাড়িত নাই কি? একটা বুদ্ধি দেও, কিতা করতাম, মারতাম না কিতা করতাম আর কইল না। অখন তো কও, আমি কিচ্ছু বুদ্ধি না, আমার ব্রেইনে কিচ্ছু কাম করে না। আমি আজিরা হামলা মানুষ, নিত আর নিত খাই। আর এমন তেলচুরা হুরুতা জন্ম লইল আমার, কুলাঙ্গার, মন্নুস, কুফা, ফনতি, গুলামর ফুয়া। আমার সবতা শেষ। এখন কিতা করতা ভাইসাব? আমি একটা কই। ওগুরে এক কাম করইন, আপনেও বুঝছইন না নি, এক ফুয়া কইয়া কইয়া আর হাই দিয়া ওলা নষ্ট করছইন। আপনে এক কাম করইন, ওগুরে মাদ্রাসাত পড়াত দিলাইন বোর্ডিংগো। হনো মেসাব অকলর আতর মাইর খাইয়া, বুঝছইন, শয়তান যা আছইন সারা গাড়ি তাইলাম যিবা। রুজিও করলে, হাছাও তো আমারও ইখান মনে মনে, ইস রে, ওজন বেটিন্তর কথা কোনদিন হুনতায়। আমার ঘরওয়ালিয়ে কইছে, আগে কইছে, ওগুরে হাফিজি মাদ্রাসাত দিলাম। বোর্ডিংগো সোর্ডিংগো রইবো, আর গুরুত্ব বাড়তো নায়, চাপো তাপো। কোন মাদ্রাসাত দিতাম? কোন মাদ্রাসাত দিতা এখন কিতা কইতাম? আমরা টাইটেল মাদ্রাসা এখন আছে। পড়বো নি কিতা? বেং মাথাইয়া ফুকর দিতা নি আপনে? ও যে কাণ্ড কান করলো, দেখইন চাই কত বাইন লাগাইলো, তিন বাইন লাগাই দিলো তেলচুরা, তেলচুরায়। আচ্ছা, বুঝাইছি। উঠ, উঠ, আমি মাদ্রাসাত দিলাই না। বোর্ডিংগো। উঠ, উঠ, আচ্ছা, বুঝাইছি। আর পয়সা এর 5000 টেকা রে বাবা, পয়সা আমি দিব। বাদ দেইন, 5000-র মাত বাদ দেইন। আর ও যে আপনার আমার মাঝে যে ভুল বুঝাবুঝি করাইন লইছে, বুঝছইন না নি? ও আপনার তেলচুরায় করাইন লইছে। ও দেখছো নি? দেখছো? ফাল দিলাইতায় যে। বাবা রে। যে স্যার কথায় ফাল দিলাইতায়। আমি বোর্ডিং করলাম, ভাই, রাগ করে না। আমি এই ওই যে মারবা না, ভাইসাব, মারবা না। চিন্তা করছো নি? ও যদি তুমারে যেলা রাখছলাম মূলত কি হিসাবর ভিতরে, ওলা যদি রাখতা, আইজ ই তেলচুরামির সুযোগ পায় না। তিন মুচি নুনা বাইচ্চা দেখছো নি কিতা করের? কত বায় খেরেছ লাগাইছে। আমারে দি তার বাপরে দি এক খেরেছ লাগাইছে, আমারে দি তার মারে দি এক খেরেছ লাগাইছে, তুমার মারে দি আর তার বাপরে দি এক খেরেছ লাগাইছে, দেখছো নি? তুমার আমার মাঝে আরে কত বড় খেরেছ লাগাইছিল, কত বড় তেলচুরা ফুয়া। যাও, বাড়িত যাও, বাড়িত যাও, বাড়িত যাও। অনো কেশার দি ইয়ো করিও, চা লইয়া যাইও, কেশারও চা লইয়া যাইও। মানষে কাম করতা বেজান সময় থাকি।